ఈశాన్య రుతుపవనాల వల్ల అధిక వర్షపాతం నమోదయ్యే జిల్లాల్లో ప్రధానమైనది నెల్లూరు. అందుకే ఇక్కడి సీజన్ నవంబర్ నుంచి మొదలవుతుంది. గత నెల చివరిలో వచ్చిన నివర్ తుఫాను వరి పంటను బాగా దెబ్బతీసింది. నారుమడి దశలో ఉన్న పైరు పూర్తిగా నీట మునిగి నారు పనికిరాకుండా పోయింది. ఇప్పటికే నాట్లు పూర్తయిన ప్రాంతాలలో పాక్షికంగా నీట మునిగిన పంటల్లో కొన్ని రకాల యాజమాన్య సస్యరక్షణ చర్యలు చేపట్టడం ద్వారా పైరు తిరిగి కోలుకునే అవకాశం ఉంటుంది. నారు పూర్తిగా దెబ్బతిన్న ప్రాంతాలలో తక్కువ కాలంలో పంట చేతికొచ్చే రకాలను తిరిగి నారు పోసుకునే వీలుంటుంది అంటున్నారు శాస్త్రవేత్తలు. నెల్లూరు జిల్లాలో నివర్ తుఫానుకు దెబ్బతిన్న వరి పైరులో తీసుకోవాల్సిన జాగ్రత్తల గురించి నెల్లూరు వ్యవసాయ పరిశోధనా స్థానం ప్రధాన శాస్త్రవేత్త డాక్టర్ పి రాజశేఖర్ నుంచి తెలుసుకుందాం. దక్షిణ మండలంలో గత వారం 10 రోజుల నుండి విపరీతమైన వర్షాలు కురుస్తూ ఉన్నాయి. దీనివలన మన నెల్లూరు జిల్లా అయితేమి, చిత్తూరు జిల్లా కానీ, కడప జిల్లాలో కానీ వరి ప్రధానంగా చూసుకున్నట్టయితే ఎక్కువగా నారుమడి దశలో ఉన్నాయి. ఈ నారుమడులు అన్నీ కూడా నీట మునిగి అంతా కూడా పాచిపోయి చనిపోవడం జరుగుతుంది. మనకి ప్రస్తుతానికి ఇంకా ఈరోజు రేపు కూడా వాతావరణంలో వర్ష సూచన ఉంది. సో దీనివల్ల ఏమవుతుందంటే మనకి విత్తనాలు చల్లుకున్నటువంటి రైతాంగం నీళ్ళల్లో ఉండిపోయి అవి అంతా కూడా పాచిపోయి చనిపోయే ఆస్కారం ఉంది. కాబట్టి రైతాంగం వీలున్న అవకాశం ఉన్న చోట వీలైనప్పుడల్లా నీటిని తీసివేయగలిగితే చాలా మంచిది. అలా నీరు తీయలేని చోట మనకి నష్టం కలుగుతుంది. అలాగే చూసుకున్నట్టయితే మనకి నీట నానిన పైరులో ఎక్కువగా కూడా కుళ్ళు వచ్చే ఆస్కారం ఉంది. కాబట్టి జనరల్ స్ప్రే కింద కార్బండిజం 1 గ్రాము లీటర్ నీటికి పిచికారీ చేసుకోవాల్సిందిగా కూడా ఇదొక సూచన చేయడం జరుగుతుంది. ఎరువుల విషయంలోకి వచ్చేసరికి ఇప్పుడు నత్రజని ఎరువులు వేయకూడదు. మనకి ఇప్పటికే పైరంతా కూడా మెత్తబడిపోయి ఉంటుంది. కాబట్టి తప్పనిసరిగా అవకాశం ఉన్న చోట రైతులు పొటాష్ ఎరువుని వేసుకోవాలి. పొటాష్ ఎరువు వేసుకోవడం వల్ల కూడా ఏమవుతుందంటే చీడపీడలను తట్టుకునే శక్తి కాకుండా కాండం కొంచెం దృఢంగా ఉండి మనకి మొక్క నిలబడేదానికి ఆస్కారం ఉంటుంది. అదో సూచన తప్పనిసరిగా మన రైతాంగం గమనించుకోవాలి. మనకి ఎక్కడైతే ఎక్కువ వర్షపాతం ఉండి నీరు నిలబడి అటువంటి పరిస్థితులు ఉంటాయో అటువంటి చోట మనకి ఆకుముట్ట ఉధృతి అనేది విపరీతంగా ఉంటుంది. లేత పైరు దశలో ఎక్కువగా మనకి నష్టం అనేది ఆకుల్ని తినడం వల్ల జరుగుతుంది. ఇది 50% వరకు ఆకు మనకి పోయినా కూడా ఇబ్బంది లేదు. కాబట్టి తొందరపడి ఎక్కువగా ఈ పై పాటు మందులు పిచికారీ చేయడం అనేది అనవసరం ఈ దశలో. ఎందుకంటే మనకి వర్షం వస్తూ ఉంది, ఇంకా ఆ మందు ప్రభావం ఉండకుండా ఎక్కువ ఖర్చుతో మనకి అవుతుంది. కాబట్టి వర్షం పూర్తిగా తగ్గిపోయిన తర్వాత చూసుకొని ఒక దుబ్బుకి 2 ముడత ఆకుల కంటే ఎక్కువ ఉన్నప్పుడు మాత్రమే మనం ఆకు ముడతకి ఏదైనా మందులు పిచికారీ చేసుకోవాలి. దీనికోసం ముందుగా సాధారణమైనట్టు కార్టాప్ హైడ్రోక్లోరైడ్ మందులు కానీ, క్లోరిపైరిఫాస్ కానీ, అలాగే మన ఫ్లూబెండియమైడ్ అనే మందులు కానీ, అలాగే రైనాక్సిఫిర్ అనే మందులు కానీ, వీటిల్లో ఏదైనా పర్వాలేదు. ఈ మందుల్ని పిచికారీ చేసుకున్నట్టయితే మన ఆకుముడత ఉధృతి తగ్గించుకునే దానికి అవకాశం ఉంటుంది. కాబట్టి జాగ్రత్తగా రైతులు ఇప్పుడు చూసుకోవాల్సింది ఏంటంటే విత్తనాలు ఆల్రెడీ మొలకొచ్చినవి నీళ్ళలో పోసిన వాళ్ళు అవి పాచిపోయి పూర్తిగా చనిపోయేదానికి ఆస్కారం ఉంటుంది. కాబట్టి అటువంటి వారు నీళ్లు తగ్గిన తర్వాత పరిస్థితి చూసుకొని మళ్ళీ అవసరమైతే వెంటనే మన కొత్త విత్తనాన్ని తీసుకొని మన నెల్లూరు మసూరి కానీ, NLR 3354 కానీ, అలాగే 40,054 కానీ ఇటువంటి రకాలు మన వ్యవసాయ పరిశోధన స్థానాలు దొరుకుతున్నాయి. లేకపోతే గవర్నమెంట్ వారు కూడా డిపార్ట్మెంట్ వారి తరపున 80% సబ్సిడీ మీద ఇస్తారని చెప్తున్నారు. అటువంటి సబ్సిడీ విత్తనాన్న కానీ తీసుకొని మళ్ళీ నారుమడిని వెంటనే పోసుకోవడం అనేది ఉత్తమమైనటువంటి పని. ఇంకా చాలా చోట్ల చూసాము, కావలి డివిజన్ కానీ సముద్రపు నీరంతా కూడా ముందుకు చొచ్చుకొని వచ్చి అంతా కూడా ఉప్పు నీరు అంతా కూడా కలిసిపోయింది మన పైరుల్లో వాటిల్లో. సో సాధ్యమైనంత వరకు ఆ ఉప్పు నీరుని బయటికి పంపించే విధంగా ఏర్పాటు చేసుకోవాలి. ఎక్కడైతే మన కోస్టల్స్ సముద్రపు ఒడ్డునున్న రైతులు ఇక్కడ ఈ జాగ్రత్తను మటుకు తప్పనిసరిగా గమనించుకోవాలి. లేకపోతే ఏమవుతుందంటే భూమి చౌడేసుకుపోయి ఆ చౌడుతోటి ఎక్కువగా పైరు చనిపోయేదానికి ఆస్కారం ఉంటుంది. ఈ జాగ్రత్తలు తీసుకున్నట్టయితే మనకి ఏంటంటే అధిక వర్షాల నుంచి బయటపడేదానికి అవకాశం ఉంటుంది.